觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。大家當知新竹个科技園區，毋過你敢知矽谷脣項還有一搭當有人情味个傳統市場。新竹市關東市場桃園市交界个所在，係客人生活个重要據點。兩個擔頭一代傳一代，同老主顧當有互動，有來有去。在日常買賣當中還保留恁好个人情，乜留到都市盡溫柔个風景。來看記者許麗玲、周建輝个報導。 朝晨市場肚項當有節奏，有人在該相借問，有人準備料仔，有人在該來來去去，一攤行過一攤。這時節，有對市場當了解个人客，早就開始準備一日个生活。 頭家豆腐乾係啊？ 對啊。 會講客無？ 會啊。 啊，恁會啊。 愛買豆腐。 啊，好好。 無豆奶呢啊？ 無咧，賣忒咧。 桃新竹縣市交界个關東市場，係學老人同客人交匯个重要生活圈。行入市場肚，人客手項擐等个，毋單淨只有食材定定，還較有當熟个話語同人情味。 好，愛叫吧。好好好好，好，先講留分你哈。我們的VIP客戶，哎，30年有囉。 市場肚項有當多像恁仔親暱暱个細攤仔，佢兜在各各个位仔項，人見人，人似人，掌等市場，乜守核生活个節奏。在市場大門一入去个所在，一間豆腐攤仔，開業40零年了，都係朝晨做个純賣忒。當多人食朝就係愛食這。 𠊎在寶山來啊，賣41年囉。𠊎有豆腐、豆腐乾，哈，還有油豆腐、豆腐雞。𠊎朝晨頭早早，盡多人客，豆腐拿轉去吃早餐。 在這做生理做了40零年个羅玉玲兩公婆，當記得頭擺市場項無冷氣，豆腐較會臭餿，免轉頭擺係流動攤仔，到這下有空調，有排水系統。這兜改變毋單淨會影響到豆腐个品質，乜會影響到擔頭家同人客之間个信任。 以前个市場啊，吼，無冷氣，當熱，豆腐當遽就壞。你到10點以後，無賣忒吼，豆腐轉去，你都賣轉去就會臭餿。嘿，還這下有冷氣吼，有冷氣，東西隔日、2日了、3日了毋會壞。嘿，啊，這衛生又較好，又較淨，啊，人客落來又較舒適。 以前原本就是在路邊擺攤的流動攤販。那在民國94年的時候呢，新竹市政府興建了現在的這一棟關東市場綜合大樓。然後在2022年的時候，就是我們改建了這棟市場，讓它就是更有新穎的設施。 過去兜仔還有一攤賣豬肉个，乜傳了幾下年了。 你要什麼？ 我要肉排。 多少？多少？ 2斤。 2斤肉排，2斤肉排。 吳屋个老頭家吳慶豐，頭擺對家族畜豬仔个業仔開始，一屋下人就係倚恃這項生理過日仔。這搭仔除忒係攤仔，還係佢兜一屋下人个打拚心血，還過人生个縮影。 幾多歲哦？還開始賣到這啦，差不多50年了。第四个老弟畜豬，頭擺畜當多時節，畜差不多3000條。 𠊎朝晨哦，12點零時䟘咧，因為愛來這位幫豬毛，豬肉愛切，切開切一條一條。啊，5、6點就有人客來買咧。哦，人客好，這好，自家梅花肉這買忒咧無咧，還有這三層，這下人攏好食這樣呢。 厥倈仔無閒在該切肉，準備人客愛个東西。吳慶豐在脣項看等，就像係看著頭擺後生个自家。這隻攤仔一代傳過一代，人客中意麼个，佢兜都記到清清楚楚，傳到這下。 我覺得10年應該有欸，10年應該有，對。 為什麼都喜歡來這裡買？ 我覺得它的肉很新鮮，然後沒有一些怪味，對，很好吃。 而且要絞細還是絞粗？ 絞細的。他會問說，你今天是要包做什麼用的？是要做豬排，還是要絞肉要包水餃？他會有推薦的部位，推薦怎麼樣的料理比較好。 我覺得在菜市場裡面，基本上看到二代、三代接，我都會覺得那個是沒有什麼太大問題，應該要試的。加上，就是孩子們加入的時候就有新的元素，他對使用的習慣啦，還有新的這種飲食的這種習慣，他會比較了解。 市場肚項有當多攤仔，都係上一代人打基礎，下一代人接等做。市場个日常其實係當多家庭共下過日仔个方式。 𠊎爸爸開始賣豬肉，過了就換𠊎賣啊。𠊎爸爸退休換𠊎賣。這市場還有個相反个，乜係厥爸爸退休換佢賣，賣雞肉个，係，也做豆腐个乜係。 這關東市場啦，有上百年个歷史了啦。關東市場个一隻特色啊，係講，當多係一隻家族个一隻經營，啊，有兜父子，啊，有兜係阿姆、妹仔共下經營，哦，佢最重要佢會延伸到佢个家族，啊，兄弟姊妹、叔公阿伯。 對於肉店、麵店到各種个攤仔，市場肚項一來就有地方項个歷史記憶。 像𠊎住在新竹市个東區啊，逐擺想到愛買恁呢个盡多食材啊，也愛講客家个料理个時節，𠊎就會想到愛來這關東市場。所以這個市場也盡久个歷史了哦，逐擺都會來。 市場是位於新竹縣和新竹市的交界，那這邊就是以前所稱的關東橋，嘿，然後所以以前在最早以前，其實大部分的居民都是客家人，那現在就是大部分是竹科新貴。我們還有一大部分的攤販會來自二重埔，或者是竹東，或者是寶山。 跈等科技產業發展起來，做得講儕儕都識聽過新竹科學園區。毋過，煞較罕得有人知園區个所在地金山面這隻老地名。金山面在新竹市東區盡東側，包含金山、仙水、科園，還過關東這兜里，係有當久歷史同客家文化个傳統聚落。 所以人講金山面，哦，係𠊎俚客家庄，哦，佢做麼个會成立一隻客家庄？基本上金山面係一隻个祭祀圈範圍，佢毋係行政區域，佢跨越新竹縣市，哦，佢用係這下金山寺為一隻共同信仰个祭祀圈。 我東區啊，也有一個我們客家的文物館啊，那可以提供我們啊新竹啊我們東區客家的一個族群來這裡辦活動，尤其我們在東橋這邊都是金山這一區域都是屬於我們客家一個群聚聚落。 賣雜貨个王康宗妹係竹東人，佢對後生个時節就在這搭仔擺攤仔。恁多年來，佢在這做生理，乜在這實實在在个過日仔。 𠊎係竹東人，竹東番社，那些50年有个，在這做啊，這兜東西，雞蛋、蜆卵，還係賣這兜東西。 50零年過忒了，佢當記得逐個人客中意麼个，愛買麼个，乜看等市場同這座城市一點一滴定定个變化。 東方路啊，後生个，好無个，後生个去大賣場咧，毋會來市場買啊。 毋過這片个好處係麼个？ 就是講客人吼，都恁講話，恁隨便都講話人啊。 講到關東橋金山面，係𠊎俚客家大本營嘛。哦，包括脣頭个𠊎俚竹東鎮，對面个竹北市，哦，這隔壁个寶山鄉，哦，所以當多這兜會落來𠊎關東市場，毋係講𠊎平常時這𠊎个阿公阿婆該兜好歲數好多个，開出來賣。有，其實市場差毋多有三分之一全部係這三隻鄉鎮个人來到這做生理。𠊎碗片食哈，當久無食，你片食煮到當好。 自從一出去，就會看著有一間開業50零年个細麵店，這碗麵个味緒會分出外庄个人當心焦。這碗麵囥等回憶，愛同大家牽結起來。對老主顧到新个人客，食落肚个都係盡熟个生活味緒，乜係一種安穩个延續。50年前，厥媽媽煮个片食麵，幾下年過後，由厥妹仔來接，該緊衝出來香香香个客家味，吂識改變。 50年个食一碗麵，阿姆煮个，50年後食碗佢妹仔煮个，全無爭差。哦，這係𠊎兜客家个味緒。 麵煮好，放油蔥酥，再過放片食落去，看起來極平常个一碗麵，係頭家徐淑燕幾十年來累積下來个好手藝。洪淑燕講，細麵店賣个係分人當安心个味緒。這下佢來接，愛同厥媽媽同這方土地个感情緊相續下去。 𠊎姆到下南山過來，在民國64年哦，做這開一家點心店，到這下50年呢，前幾年吼，𠊎當來接下來，年紀大了，退休咧，這關東橋當多客人，然後下南山嘛會過來採買。 這兜大家對市場个記憶本本還在。跈等時間經過，市場个樣仔有兜改變。毋過，人同人之間个信任，還係這搭仔盡重要个所在。 我個人是比較喜歡傳統市場，因為比較新鮮，當然也多了人情味，因為有人際關係的互動。對。 買賣之間早就超過交易了，還較珍貴个係大家當信貨、當鬥搭。這種信任係傳統市場裡肚當珍貴个客家經濟文化，乜當感動人。 這片有辦法代表客家文化个一隻大本營啊，看有辦法摎這市場啊帶動起來無？市場毋係賣食品，還留等下有賣文化，有了解𠊎兜客家文化个。 一般客家人他們比較保守，被認為是比較保守，或者說比較傳統、比較固執。但是放在如果是在客家市場裡面的話，你可以說它是傳統保守，可是你也可以說它是非常專注。所以對我來說，我反而會比較信任。 一代又一代累積經驗，在高天天个大樓一間一間起起來，節奏恁遽个城市裡肚，恁仔一座市場，當恬靜个同生活裡肚个慢同燒暖保存下來。 那菜市場其實每天發生很多事情，它也是我們的整個經濟的結構裡面很重要的一環。那為什麼我們不能在一個很好的環境裡面，而永遠只是讓它被認為說又臭又髒，然後不想去，能去的趕快走，然後能不要去，所以我要去超市買。可是其實，在超市沒有人會告訴你這個菜可以怎麼做，沒有人會告訴你四季是怎麼樣在變化。對，那我覺得菜市場還是一個很棒的教室。 市場个故事還吂講湫，恁多年來累積下來个人情同記憶，在日常肚項定定仔延續下去。老市場个新面貌，當地展開下一段城市風景。